아니 이거 맞아요? 아니 이거 10%인데 유행보다 심지어 설치 가격도 낮고 이런데 이게 남의 를 자 제가 알려드리겠습니다. 이렇게 까시면 되거든요. 와 진짜 저 놀랐어요. 뮤잉 뭐 등등 뭐 개들보다 싸거든요. 단 기억해주세요. 산티 알랑클랑 알람맨 알랑클랑맨 이것만 있으면 되거든요. 저 영상 찍는 방법을 까먹어갖고 잠시 영상을 보고 있어서 소리가 좀 나갔을 수 있는데 다시 말해드릴게요. 알람 클락맨으로 남해를 깰 수 있어요. 이거 보세요. 이 남해 깼죠? 저 진짜 주작 하나 없어요. 저 심지어 있잖아요. 저 편집할 줄 몰라요. 그래서 저 영상 싹 다 풀영상이잖아요. 여러분들 이거 보시고 좋아요, 구독 눌러주셔서 무슨 걸루트님 아니면 유튜버 라인님, 블랙홀님 등등 그런 분들에게 가도록 해드리기 바랍니다. 그리고 많은 사람들 볼 수 있게끔 해주세요. 예. 빠빠.